నా దగ్గర నుంచి ₹1,00,00,000 పట్టుకో మళ్ళా సంపాదించుకుంటా. ఒక 10 కేజీ బంగారం పట్టుకో మళ్ళా కొనుక్కుంటా. నాకు గుడ్డలు పట్టుకోలేదా? స్వప్న సంక్రాంతి ముద్దైతే అందులో నేను పంది ఎత్తు వచ్చి కొబ్బరి ముందు తొక్కినట్టు నా గుండె కొబ్బరి ముందు తొక్కాడు. 98423919. ఏంట్రా శివగాని ఎక్కడున్నారా? ఒరే టోనీ, పాత బస్సులు గొడవ జరుగుతున్నారా? తొందరగా నీ ఎవ్వరే నీకోసం వెయిటింగ్ రా. रे टोनी हमें फिरोज रे 10 लोग घर आते आते 8 किलो चिकन लेकर आना, 1 किलो मटन भी लेकर आना. ओके నేను టోనీ మాట్లాడుతున్నాను. నాకు ఫోన్ వచ్చి